ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากแต่แป๊บยา ต๋ำฮายานะ เปิ้นเขียนไว้ประมาณยุคต้นๆ ของภาษาล้านนา ก็คือประมาณ 400 ถึง 500 ปี๋แล้วนะครับ ยุคต้นๆ นะครับ หันก่อ เพราะว่าเก๊าเหง้าของภาษาล้านนานั่นน่ะ ตี้ถือว่าเป๋นเก๊าเหง้าของภาษาล้านนานั่น ก็มีมาประมาณ 500 ปี๋นะครับ 2092 นะครับ หันก่อ 2092 วันนี้มัน ปัจจุบันนี้มัน 2569 ก็ 2569 ลบอัน 2092 มันก็ประมาณเกือบๆ 500 ปี๋ 500 ปี๋นะครับ อ้าว ประมาณ 500 ปี๋ ครับ เฮาลองไปก่อยนะครับ เจอหลักฐานครั้งแรกนะ หันก่อ อันนั้นแหละครับ อันตี้วัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ จะปรากฏอยู่อันตี้เป๋นหลักฐานนะครับ เปิ้นได้บันทึกไว้ 2092 นะครับ หันก่อ ตี้อันปะเป๋นครั้งแรก แล้วก็บ่มีหลักฐานแบบนี้อยู่แล้วนะครับ หันก่อ สมัยนั้นน่ะ หันก่อ มันจะเป๋น อาจจะมีก่อนนี้ประมาณ 50 ปี๋หรือ 100 ปี๋ก็ว่าได้นะครับ หันก่อ แต่ก็ยังว่ามันก็เฮาบ่ฮู้จะเอาหาหลักฐานหยังมาว่าแล้วนะครับ อันนี้คือหลักฐาน 2092 นะครับ หันก่อ เนี่ย มันปรากฏภาษาล้านนาอยู่ตี้อันวัดจ๊างก๊ำเมืองน่านนะ หันก่อ เนี่ย ไก๋เสวย พญา ปะละ วิปุละ สัมภาระ อันนี้เนี่ย หันก่อ อันเป๋นภาษาบาลีพ่อง เป๋นภาษาจาวบ้านพ่อง หันก่อ ผสมกั๋นไปนะครับ หันก่อ หลังจากนั้นน่ะ เนี่ย รุ่นเนี่ย มันก็จะมาเถิงรุ่นไอ้ แถมต่อๆ มาเนาะครับ แถม 50 ปี๋หรือ 100 ปี๋ก็บ่ฮู้ อัน ก็เปิ้นได้เขียนไว้เนี่ย ไว้เขียนในแต่แป๊บยาน่ะ แต่แป๊บยา แต่แป๊บยาก็คือเป๋นต๋ำฮายาน่ะ ไว้เขียนเป๋นแต่แป๊บยาน้อยๆ หันก่อ เป๋นแต่แป๊บยา รุ่นนี้ก็บ่มีไม้เหยาะไม้ขอจ๊างเหมือนกับรุ่นแรกนั่นแหละ หันก่อ ก็อันนี้ แต่อันนี้มันเป๋นภาษาจาวบ้านละ ก็อ่านไปต๋ามนั้นนะครับ ต้านจะอ่านไปอย่างใดก็สุดแล้วแต่ อย่างเงี้ย สามเสียงได้สามเสียง อันตั๋วสะ อันตั๋วสะ ตั๋วละ เป๋นอักษรสูง ตั๋วหะ เป๋นอักษรสูง อ่านได้สามเสียงนะครับ หันก่อ ก็คือเสียงอันจัตวา เสียงเอก แล้วก็เสียงโทเมือง โทพิเศษ โทเมือง โทยวน เสียงนี้มันบ่มีในไตลื้อไตยองครับ อันนี้คืออักษรสูงนะครับ อักษรต่ำ ตั๋วตะวะ หันก่อ ตั๋วตะวะเนี่ยเป๋นอักษรต่ำ ก็ผันได้สามเสียงนะครับ หันก่อ ก็เต้า เต้า เต้า วา ว่า ว้า เนี่ย หันก่อ อันเสียงสามัญ เต้า หันก่อ เสียงโท โทไทย โท เต้า เสียงตรี เต๊า อย่างเงี้ยนะ มาได้สามเสียง ก็เดี๋ยวเฮาก็ค่อยไปอ่านนะครับ วันนี้เฮาก็จะมาหัดอ่านต๋ำรายาเนี่ย หันก่อ อันนี้เส้า ไม้เส้า หันก่อ อันนี้ไม้เส้า อันนี้อันเหลา ไม้เส้า เหลา บ่ใจ้เหล้าแล้วก็เหลานะ เหลา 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 เหล้า ไม้เส้าเหลาหื้อ อย่างอันเนี้ยว่าไปนะ อันเต้า เต้าวา เต้าว่า เต้าวา เต้าว่าสามเครือ อย่างเนี้ยว่าไปนะ หันก่อ อันเนี้ยคือลักษณะจะต้องอ่านหื้อมันฮู้เรื่อง มันบ่มีไม้เหยาะกับไม้ขอจ๊าง มันก็จะต้องอ่านแบบภาษาอังกฤษนั่นแหละ เปิ้นก็อ่านไปต๋ามนั้นนะ ภาษาอังกฤษ หันก่อ ครับ ต่อมาก็มันก็จะมาเถิงรุ่นนี้นะครับ อันรุ่นอันเนี่ย รุ่นประมาณอัน 250 ปี๋ 250 ปี๋ตี้อันผ่านมาเนี่ย หันก่อ อันฝรั่งมังค่า ฝรั่งมังค่าเปิ้นมาก๊าไม้ตี้เมืองเหนือเนี่ย หันก่อ ก็ตั้งบริษัทอันบอร์เนียวพม่า อันอย่างหมู่เนี่ย อันก๊าไม้ เปิ้นจะต้องทำสัญญาเนาะ กับเจ้าหลวง ต่างๆ เจ้าเมืองเจียงใหม่ เจ้าเมืองแป้ เมืองน่าน เมืองอะหยังตาดาเนี่ย โอ้ เปิ้นก็จะต้องทำสัญญา เพราะฉะนั้น ถ้าจะเอาเป๋นสัญญาเป๋นภาษาอังกฤษมา เจ้าล้านนาสมัยนั้นได้บ่ฮู้เรื่องเนาะ บ่ฮู้เรื่องเตื้อ เปิ้นก็เลยต้องเฮียนภาษาอันล้านนาเฮานะครับ แล้วเปิ้นก็อันแกะเป๋นตั๋วพิมพ์นะครับ ตั๋วพิมพ์ อักษรพิมพ์ หันก่อ อักษรพิมพ์ก็เอาไป บางส่วนก็เอาไปทำเป๋นอันพิมพ์ อันเป๋นโฮงพิมพ์อะ เป๋นหนังสือพิมพ์ค่าว พิมพ์ซอ พิมพ์อะหยัง วรรณกรรมอะหยังต่างๆ นานาเนี่ย มันพิมพ์เป๋นไป แล้วก็บางส่วนก็เอาไปทำเป๋นอันหนังสือสัญญา ทำทั้งโน้นทั้งนี้อะ ได้ฮู้เรื่องอะไรมา หันก่อ รุ่นนี้มันจะมีไม้เอกไม้โท ก็คือไม้เยาะไม้ขอจ๊างแล้วนะครับ อย่างเจ้น หันก่อ อันนี้อย่างเนี้ย หนุ่ม ตั๋วหะ ตั๋วนะ เนี่ย ไม้กู่อยู่ลุ่มเนี่ย ไม้เยาะ หันก่อ อันเนี้ย หนุ่ม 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 อันนี้ อันเฒ่า หันก่อ เฒ่า หันก่อ ซัดตี้นึ่งเป๋นไม้ซัด ซัดตี้สองทำหน้าตี้เป๋นอันไม้ขอจ๊าง สมัยอันนั้นมันยังเป๋นสองซัดอยู่นะครับ หันก่อ 200 ปี๋ตี้แล้ว ปัจจุบันนี้มันมีหัวนะ ไม้ขอจ๊างมันมีหัว ก็หนุ่มเฒ่า ฮือ อันนี้ เว้น เว้น หันก่อ เว้น แว่ หันก่อ ไม้เยาะ หันก่อ อันนี้ไม้ซัดแตนไม้ขอจ๊างนั่นแหละ อันนี้ก็ไม้ซัดแตนไม้ขอจ๊างนั่นแหละ ได้ หันก่อ ได้ หันก่อนะ โอเคนะครับ มา เอาละ อันเนี้ย หลังจากนี้มันก็เริ่มมีไม้เยาะไม้ซัดมาละ สมัยเมื่อ 200 ปี๋ลงมาเนี่ย โอเคนะ ก็คนเปิ้นก็เขียน เปิ้นก็เริ่มใส่ไม้เยาะไม้ซัดลงมานะครับ โอเคนะครับ มาวันนี้เฮามาดูอันวันตี้เฮาจะมาอู้เนี่ย บรรทัดตี้ 8 แล้วนะครับ หันก่อ วันเนี้ย ว่าของหน้าสองนะครับ หันก่อ เฮาจะมากอยแล้วครับ หันก่อ โอเคนะครับ อันนี้มันก็จะมาเนี่ย ตั๋วเนี่ย อันมันจะมาเกี่ยวกับอัน เอาตั๋วนี้ก่อน ตั๋วกะ ตั๋วเนี้ย ความจริงมันเป๋นไม้เกี๋ยเนาะ ไม้เกี๋ยมันจะอยู่ตางหน้าเนี่ย เป๋นไม้เกี๋ย เมื่อไม้เกี๋ยมันสะกดด้วยตั๋ววะแล้ว เปิ้นก็ตัดไม้เก๋ออก ก็เหลือเต้าเนี้ยเป๋นไม้เกี๋ย สะกดด้วยตั๋ววะก็เกี่ยวนะครับ หันก่อ อ่านได้สามเสียงนะ เกี่ยว เสียงจัตวา เกี่ยว เสียงเอก เกี่ยว เสียงโทเมือง โทพิเศษ เกี่ยว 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 เอาไว้ก่อนนะครับ อันนี้ อันเนี้ยจะตี๋ว่าเป๋นเลข 3 ก็ได้นะครับ เลข 3 หรือตั๋วดะก็ได้นะ อันเกี่ยว สาม อันนี้ตั๋วกะ ไม้ก๋ำ เกี่ยวก๋ำ ก๋ำ ก๋ำ หันก่อ อ่านได้เสียง เกี่ยวสามก๋ำ เกี่ยวสามก๋ำ หรือเกี่ยว เกี่ยวสามก๋ำ เกี่ยวสามก๋ำ สามก๋ำ อย่างเนี้ย หันก่อ หรือมันเป๋นตั๋วดะนะครับ หันก่อ เนี่ย ตั๋ว โทษที ขอจิบน้ำก่อนเน่อ มันเป๋นตั๋วดะครับ ก็คือย่อมาจากกำว่าดอกนะครับ ดอก เนี่ย มันเจออยู่นะครับ มันข้าวตอกดอกไม้น่ะ มันอยู่เนี่ย เปิ้นเขียนเป๋นตั๋วดะนะครับ ตั๋วดะ เป๋นตั๋วดะนะครับ หันก่อ ก็อาจจะตี๋ว่าเป๋น เกี่ยวสามก๋ำ หรือเกี่ยวสามก๋ำ สามก๋ำ สามก๋ำ เกี่ยว เกี่ยวสามก๋ำ อย่างเงี้ยนะ เฮาจะดูเกี่ยวหรือเกี่ยว เฮาก็ไปดูอันประโยคตี้อันตอนตี้แล้วนะครับ หันก่อ อันตอนตี้แล้วมันมาเถิงต๋อนนี้ หันก่อ เนี่ย โทษทีนะครับ หันก่อ อันเนี้ย เนี่ย กีด เนี่ย อันนี้เนี่ย หันก่อ อันเก่าหมดละ กีด แล้วก็กีดเอา เอา กีดเอา อันนี้ หมอยหญ้า กีดเอาหมอยหญ้า หรือหยัง หม้อหญ้า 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 ก็บ่ใจ้ หม้อหญ้า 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 มันตึงหญ้าละ หันก่อ มันตึงหญ้า หรืออันม้า ม้าก็บ่มี เอา ก็อันตี้กำได้ อันตี้มันเป๋นอันกำเมืองก็คือหมอยหญ้านั่นน่ะ หมอยหญ้า หมอยหญ้าก็คือยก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  ตี้มันเป๋นอันเครือ อันเครือหญ้า เครืออะหยังนะ เป๋นฝอย เป๋นอะหยัง เป๋นหมอยหญ้า เอาละ เอาละ อันเนี้ยหมอยหญ้านั่นนะ จ๋ำไว้นะครับ ก็อันตี้เฮาจะว่าวันนี้ก็คือ ต่อจากหมอยหญ้าน่ะ หมอยหญ้า หมอยหญ้าเกี่ยว ดอกเกี่ยวสามกำ เออ เอาหมอยหญ้ามาเกี่ยว เกี่ยว หมอยหญ้าเกี่ยว เออ มันเกี่ยว เออ เอามาเกี่ยว เอาหมอยหญ้ามาเกี่ยวสามดอก เออ หันก่อ เกี่ยว เออ หมอยหญ้าเกี่ยว เออ หมอยหญ้าเกี่ยว เออ หมอยหญ้าเกี่ยว เออ นี่ๆๆ มันเป๋น อาจจะเป๋นจื้อเปิ้นนะครับ จื้ออันหมอยหญ้าน่ะ เออ อันหญ้าก็คือตี้มันมีเป๋นฝอยๆ ต้านบังหัน ตี้ไอ้หญ้าตางหน้านั่นแหละ มันจะมีอันคล้ายๆ อันไข่นุ่นนั่นน่ะ เปิ้นจะเอามาเป๋นจุ๊บ เป๋นอะหยังอย่าง เป๋นอัน เป๋น มันคล้ายๆ สำลีน่ะ หมอยหญ้าเกี่ยวนะครับ เอาเกี่ยวแล้วกั๋น เกี่ยวดอก เกี่ยวสาม หรือดอก แล้วดอก ดอก ดอกกำ ดอกกำ เออ ดอกกำนี่มันบ่มี มันดอกกำ เออ เนี่ย มันมี เข้ากำ ดอกกำ อย่างเงี้ย มันมีนะครับ ดอกกำ เอาเป๋นหมอยหญ้าเกี่ยวดอกกำนะครับ เกี่ยวดอกกำ อันนี้มันอย่างว่ามันตี๋ได้หลายอย่างแล้ว เออ ต้านก็ไปตี๋เอาคนเดียวนะครับ แต่ผมตี๋ว่าเป๋นเกี่ยวดอกกำนะครับ เกี่ยวดอกกำ อันนี้ต่อไปนะครับ ไม้ไก๋ตั๋วบะ หันก่อ ไม้ตั๋วนะ อยู่ลุ่มนี่ไม้กำ หันก่อ อันนี้อ่านว่าใบนะครับ ใบ ใบนำ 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 ใบน้ำนะครับ ใบน้ำ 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 ใบน้ำขม อันนี้มันขม หันก่อ ไม้โกะ ไม้โกะรูปๆ หันก่อ อันนี้อ่านขม ขม ขม เออ อันนี้มันใบน้ำขมนี่มันเกี่ยวตรงนี้ หันก่อ เป๋นหมอยหญ้าเกี่ยว หมอยหญ้าเกี่ยวนะ มันเกี่ยว เกี่ยวดอก ดอกกำ เออ มันเกี่ยวละ หมอยหญ้าเกี่ยวเนี่ยมันเป๋นตั๋วนึ่ง แล้วก็ดอกกำ เออ อันเนี้ยดอกกำได้เรื่องแล้ว ดอกกำ ใบน้ำขม อันเนี้ยใบน้ำขมนี่มันขยายเป๋นอันดอกกำเนี่ย ดอกกำ เออ ดอกกำมันมีใบน้ำขม เออ ใบน้ำขม อันนี้จะเข้าท่ากว่านะครับ ใบน้ำขมเนี่ย คือดอกกำเนี่ยมันใบน้ำขม ไอ้หมอยหญ้าเกี่ยวนะ ไอ้หมอยหญ้าเกี่ยวนะมันเป๋นจื้ออันแป๊ อันตึงหมอยหญ้ากับเกี่ยวเนี่ย แล้วก็ อันละอันนี้บ่เกี่ยวละ ดอกกำใบน้ำขม อันนี้ได้เข้าท่ากว่า หันก่อ อันนี้มันคืออันเดียวกั๋น คือดอกกำใบน้ำขม แล้วก็อันนี้สามนะครับ สามธรรม ธรรม สามธรรม สามอัน มันมีอันโหรากับธรรมนะ เลข อันนี้เป๋นสามธรรมนะครับ หันก่อ สาม สาม เออ อันนี้สามกำ เออ จะเอามาสามกำ ก็ว่าสามกำ เออ อันน่าจะเป๋นสามกำมากกว่านะ เอาดอกหญ้าน่ะมาสามกำ ดอกกำ ดอกกำ เอามาสามกำ ดอกกำใบน้ำขมน่ะ มัน ใบน้ำขมนี่เป๋นกำขยายดอกกำมาแล้ว เออ แล้วก็เอามาสามกำ เออ สามกำ เอาละ เอา อันนี้ได้เรื่องนะครับ สามกำ แล้วก็สามกำ อันนี้ไม้ไก๋ตั๋วมะ หันก่อ ต้านอย่าอ่านว่าไม มันอ่านได้สามเสียงนะครับ อ่านว่าไม เออ เสียงสามัญ อ่านว่าไม้ เสียงโทไทย เออ หรือโทปกตินะ หันก่อ หรือไม้ เสียงตรี ไม้ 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 เออ อันเนี้ยอ่านว่าไม ไม ไม อันนี้ไม้ไก๋ตั๋วคะ คะหางยาว เปิ้นใส่ละโฮงมันสมัยนั้นมา ก็แต่ก็ละโฮงนี่เปิ้นใส่หื้อมันงามๆ อะไร เปิ้นบ่ได้อ่าน ตั๋วละกับตั๋วละโฮงเนี่ย เออ อันนี้เปิ้นบ่อ่านนะครับ หันก่อ เปิ้น มันบางครั้งอย่างเช่นตั๋วปะ ละโฮงมันอ่านเป๋นตั๋วพะ เออ ตั๋วกะ ละโฮงอ่านเป๋นตั๋วคะ อย่างเงี้ยนะ อันนั้นมันอยู่ในวรรคนะครับ อันนี้มันอยู่ในวรรค เปิ้นบ่เอา เปิ้นบ่ได้มาอ่านตั๋วใดกับตั๋วนั้นอะ เพราะเอาประดับไปได้นอกวรรคน่ะ พวกนอกวรรค อย่างเช่นตั๋วหะก็เหมือนกั๋น ใส่ละโฮงก็อ่านเป๋นหะนั่นละ เออ ตั๋วคะ ใส่ละโฮงก็อ่านเป๋นคะนั่นละ หันก่อ ตั๋วฝะ ใส่ละโฮงก็อ่านเป๋นตั๋วฝะนั่นละ หันก่อ ใหญ่ๆ มา ตี้มันกำอะ โอเคนะครับ อันนี้อ่านว่าไข่ ไข่ ไข่ เออ มา ไม้ไข่ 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 ไม้ไข่นี่มันมีอะ ไม้ ไม้ไข่ เออ ไม้ไข่ บ่ใจ้ ไม้ไข่ เออ บ่ใก้ ถ้าเป๋นไม้ลอ ไม้ไข่ เออ อันนี้เข้าท่า ไม้ไข่นี่มีก่ะ ต้นไม้ไข่ เออ ไม้ไข่ ไม้ไทร ไม้หยังเนี่ย ไม้ไข่ ไม้ไข่อะหยัง เออ ไม้ไข่ เอาไม้ไข่นะ เอาไม้ไข่ ไม้ไข่ อันนี้ตั๋วนะ ไม้กุ เออ ไม้กุหรือไม้กู่ เหมือนกั๋นนะ ไม้กุ ไม้กู่สมัยนั้น หันก่อ ไม้กู่ หันก่อ ไม้ไข่ เออ ถ้าเป๋นไม้กู่ก็ ไม้ไข่นูน เออ ไม้ไข่นูน ไม้ไข่ ถ้าเป๋นไม้กุ ไม้ไข่นุ่น ไม้ไข่ เออ ไม้ไข่ เออ ถ้าเป๋นอันนี้ ไม้กู่เนาะ ไม้กู่ก่ะ เออ เป๋นไม้ไข่นูน ไม้ไข่นูน ไม้ไข่นูน ไม้ไข่นุ่น เออ เอานูนน่ะ นุ่นเนี่ย เออ ไม้ไข่นูนกั๋นแล้วกั๋น โอเคแล้วกั๋น นูน อันนี้เป๋นไม้กู่เนาะ โต้ษที โอ้ โต้ษที โต้ษที ไม้ไข่ เออ เออ อันนี้เป๋นไม้กู่แล้วกั๋นนะครับ ไม้ไข่ ไม้ไข่ เออ เป๋นไม้ไข่นูนนะ ไม้ไข่นุ่น ไม้ไข่ ไม้ไข่นุ่น ไม้ไข่นุ่น เออ ไม้ไข่นุ่น เอาอ่านหื้อมันเรียกเหรอ ไม้ไข่ ไม้ไข่นุ่น ไม้ไข่เป๋นนุ่น เอ้ย ไม้ไข่นูน เออ เอาไม้ไข่นูนก่อนแล้วกั๋น โอเคนะครับ เดี๋ยวไปเปลี่ยนอันนู้น โอเคนะครับ อันนี้เป๋นไม้ไข่นูนนะครับ เออ ไม้ไข่นูน ไม้ไข่นูนนะครับ เออ ไม้ไข่นูนน่ะ เป๋นแหนมฮู้เน่อ ไม้แหนมฮู้อะ อันนี้เนานะครับ หันก่อ ไม้เป๋นไม้เก่านะครับ หันก่อ มันเป๋นตั๋วนา หันก่อ ตั๋วนะ เมื่อมีเป๋นไม้เก่าเนี่ย มันเป๋น มันใก้สระอานะครับ เปิ้นก็ก๋ายเป๋นตั๋วนา หันก่อ อันนี้ก็เป๋นไม้เก่านะครับ ไม้เก่า เพราะว่ามีไม้ซัดกำกับเนี่ย แต่ก็อ่านได้อยู่สามเสียงนะ ก็อ่านว่าเนา แล้วก็เน่า แล้วก็เนานะครับ หันก่อ เอาละ เนา เน่า เนา ไม้ไข่นูนเนา เออ เนา เน่า ไม้ไข่นูนเน่า เนา เออ เนานี่บ่ใจ้ละ เน่ากับเนา เนาก็บ่ใจ้ละ ไม้ไข่นูนเน่า เออ เน่า เน่า อันนี้ลอ เน่า เน่า อันนี้ตั๋วไม้ไก่ ตั๋วนะ ไม้ซัด อ่านว่าใน อ่านว่าไน อ่านว่าไน ไนนี่บ่ใจ้ละ มันเป๋นฝรั่งไปละ ไน ไน เออ ไนนี่มี ไน เออ ไนก็มี เออ นะ ไม้ไข่นูนเน่า เน่าไน เน่าไน เออ ตึงเน่า ตึงไน ตึงเน่าไน เออ ได้เน่าไนครับ ไม้ไข่นูนเน่าไนนะครับ เน่าไน โอเคนะครับ อันนี้ได้เรื่องแล้ว ได้เรื่องแล้ว อันนี้ได้เรื่องแล้วนะครับ ได้เรื่องแล้วครับ ไม้ไข่นูนเน่าไน เน่าไน อันนี้ได้เข้าท่ากว่านะครับ เอาละ ต่อไปนะครับ ไม้ไข่นูนเน่าไนละ โอเคนะ ต่อไป อันนี้ ต่อไปแล้วก็อันนี้ อันนี้อ่านตั๋วอะ ไม้ก๋อน่ะ สะกดด้วยตั๋วยะ เปิ้นกัดไม้กังมนออก หันก่อเนี่ย เป๋นออยนะครับ อ่านว่าออย ออย ออย ถ้าออย อ่านว่าเอาออยเนี่ย หรือออย เอ้า ถ้าออย ถ้าออยนี่เป๋นอักษรสูง ถ้าออยเป๋นอักษรต่ำ หันก่อ อ่านได้ตึงออยตึงออย โอเค เพราะว่าตั๋วอะนี่เป๋นอักษรกลางแล้วครับ ออย เสียงสามัญนะ หันก่อ ออย เสียงสามัญ หรือออย เออ เนี่ย คนจื้อออยก็มีนะครับ ตึงออย ตึงออยอะ ได้ตึงออย ตึงออยนะครับ โอเคนะครับ ถ้าเป๋นออยนี่เป๋นอักษรสูง ถ้าเป๋นออย อักษรต่ำ เป๋นอักษรต่ำ ได้เสียงสามัญน่ะ ถ้าเป๋นออย อักษรสูง เออ หันก่อ ถ้าเป๋นอ้อย เออ อ้อย อักษรนั้น อักษรสูง หันก่อ อ่านได้ เอ้า ตึงออย ตึงออย แล้วก็อ้อย อ้อย เออ หันก่อ เออ อ้อย เออ บางทีอ้อยก็บ่มีนะ มันอ้อย อ้อยมันบ่มีใน มีก็อุ๊ยนะครับ อุ๊ย เออ หันก่อ อุ๊ย เออ บางครั้งก็อุ๊ยนะครับ ถ้าเป๋นไม้กุเนาะ อุ๊ย หรืออุ้ย หันก่อ มันอ่านได้หลายเสียงนะครับ เป๋นอักษรกลางนะ เอาละ เอาไว้ก่อน ออย ออย ออยหยัง อันนี้ตั๋วจ๊ะ ไม้ซัด ไม้ก๋า ตั๋วงะ อ่านว่าจาง อ่านว่าจ้าง อ่านว่าจาง หันก่อ จาง เสียงสามัญ จ้าง เสียงโท โทไทย โทเมือง แล้วก็จ๊าง เสียงตรีมา ออยจาง ออยจางเนี่ย เออ มันเป๋นไง ออยจาง เออ ออยจ้าง เออ ออยจาง เออ ออยจ้าง ออยจาง เออ ออยจาง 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 อันนี้ออยจางนะ ออยจาง ออยจาง ตั๋วดะ ไม้กี่ ไม้กี่ ตั๋วเนี่ย ดิน ดินนะก็ ความจริงอะ สมัยนี้มันเป๋นไม้กี่แล้วก็ ออยจางดินนะก็ดิน เออ อันสมัยนั้นดิน มันก็ดินก็เหมือนกั๋นนะ จะดิน จะดินก็อันเดียวกั๋นนะ ออยจางดินนะก็ได้ เอาละ ต่อละ เฮาไปอ่านแล้วครับ เฮาไปอ่านเต็ม อันกำตี้อันแป๋ไว้นะครับ หันก่อ เป๋นอันภาษาตี้อัน เอาภาษาไทยมาเขียนเป๋นภาษาล้านนาเนาะครับ เออ หื้ออ่าน หื้อคนอื่นทั่วไปได้อ่าน ได้ใจ๋ สำเนียงของไตยวนเจียงใหม่นะครับ ม้อย มัน หมอยหญ้านะครับ อันก่อนนะ หมอยหญ้าเกี่ยว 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 เออ จื้อมันเนี่ย อย่างใดก็บ่ฮู้นะครับ เออ แม่ หมอยหญ้าเกี่ยวก็แล้วกั๋นนะ ผมเอาหมอยหญ้าเกี่ยวก็แล้วครับ แล้วก็อันนี้มันเป๋นดอกเนี่ย หันก่อ ตั๋วดะเนี่ย เป๋นดอกก่ำ ดอกก่ำ ดอกก่ำ ดอกก่ำนะ เอาดอกก่ำ ดอกก่ำ เออ มันมีหญ้าก่ำ หญ้าก่อน หญ้าก่อน ข้าวก่ำ หันก่อ มันดำๆ นั่นก็ข้าวดำ ข้าวก่ำ เปิ้นฮ้องว่าข้าวก่ำ ดอกก่ำ ดอกก่ำก็ได้ดอกดำๆ น่ะ อันนี้ใบน้ำนะ ใบน้ำ ใบน้ำ ดอกก่ำ ใบน้ำขม ขม แล้วก็ขม ขม ขม ได้ขมนะ ใบน้ำขมนั่นแหละ อันนี้รวมกั๋นนะครับ ดอกก่ำ ใบน้ำขมเนี่ย สามกำ เออ สามกำ หันก่อ เอามาสามกำ เออ เอามาแป๋งยา สามกำ แล้วก็เอาไม้ไคนะครับ ไม้ไค หันก่อ ไม้ ไม้ไค ไม้ไคนูน ไม้ไคนูน ไม้ไคนูนนะครับ ไม้ไคนูน อันนี้นูน นุ่น นูน นุ่น นุ่น ไม้ไคนูน เนาเน่า เนาเน่าเนา มันมีเน่า ไม้ไคนูนเน่านะ ไม้ไคนูนเน่า เน่า อันนี้ เน่า อันนี้ อันไม้ไก่ ใน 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 ไม้ไคนูนเน่าใน เออ ไม้ไคนูนเน่าใน เน่าใน แล้วก็ต่อไปอันตั๋วอันประโยคสุดท้ายนะครับ หันก่อ อ้อย อ้อย แล้วก็อ้อยจ๊าง อ้อยจ๊างดิน อ้อยจ๊างดินนั่นแหละ อ้อยจ๊างดิน อ้อยจ๊างดินนี่มันอยู่ในพื้นดิน อ้อยจ๊าง อ้อยจ๊างดิน โอเคนะครับ ครับ ท่านก็ไปหัดอ่านนะครับ หันก่อ โอเค ก็อ่านได้สามเสียงนะ ท่านก็อย่างว่าก็ไปอย่างละสามเสียง อักษรสูง อักษรต่ำ ท่านก็ไปหัดอ่านเอาครับ โอ้ มันก็อย่างว่านะ หื้อมันได้อันใจ๋ความ มันก็อย่างว่านะครับ มันก็ได้นะครับ หันก่อ อักษรสูง ได้สามเสียง เสียงจัตวา เสียงเอก แล้วเสียงโทเมือง หรือโทยวน หรือโทพิเศษ โอเคนะครับ อันโทเมืองนี่ โทยวนนี่ มันบ่มีในสารบบของอันไตลื้อนะครับ ไตลื้อไตยองเปิ้นบ่มี เออ โอเคนะครับ อันอักษรต่ำ อักษรต่ำก็ได้สามเสียงนะครับ เสียงสามัญ เสียงโทไทย หรือโทปกตินั่นน่ะ หันก่อ แล้วก็เสียงตรี หันก่อ โอเคนะครับ แต่อย่างว่า กะขะ เออ อักษรสูงในไตยวนนะ แต่ไตยวนไตลื้อเหมือนกั๋น อักษรสูงเหมือนกั๋น หันก่อ อันตั๋วกะ กะขะเนี่ย กะขะเนี่ย ถ้ามันออกกะขะเนี่ย เป๋นอักษรสูงนะครับ หันก่อ แต่ตั๋วกะขะเนี่ย อันนั้น อันเดียวเนี่ย ตั๋วเดียวกั๋นเนี่ย ของอันไตลื้อกับไตยองเปิ้นออกเป๋นเสียงตรีนะครับ เป๋นกะ เป๋นคะนะครับ กะคะ หันก่อ ท่านอย่าไปสับสนนะครับ หันก่อ แล้วก็อันของเฮา อันไตยวนเฮาเนาะ กะขะ แล้วก็กะขะงะนะ ไอ้กะขะงะเนี่ยเป๋นอักษรต่ำนะ อักษรต่ำ เออ อัน ไตลื้อกับไตยอง เปิ้นก็ว่าเป๋นอักษรต่ำเหมือนกั๋นนะ แต่เปิ้นออกเป๋นเสียงโทนะครับ หันก่อ เป๋นกะ คะ เสียง เป๋นอักษรสูง กะ คะ แล้วก็อันของเฮาเป๋นกะ คะ งะ นี่ เปิ้นออกเป๋นเสียงโท เป๋นกะ คะ งะ นะครับ กะ คะ งะ เออ อันกะ กะ คะ กะ คะ งะ หันก่อ มันเปิ้นออกมันไปอี้ ต้านก็ไปศึกษาเอานะครับ ภาษาล้านนา มันมีใหญ่ๆ แล้ว ส่วนใหญ่ๆ แล้วมันจะมีสองสำเนียงเนี่ย อันมา เพราะว่าอันไตยวนนะครับ ไตลื้อ เออ ไตยวน ไตลัวะ กับไตเขินนี่มันอู้ไปทำนองเดียวกั๋นหมดละ แล้วก็ไตลื้อกับไตยองเนี่ย มันก็ไปจ๋ำพวกนึ่งของมัน เออ เพราะว่าอันคนไตยองเนี่ยก็คือคนชนชาติไตลื้อตี้อยู่เมืองยองนะครับ อันจะเลยอันเจียงตุงไปอยู่ประมาณ 100 กิโลนะครับ ปู๊นน่ะ ใก้ๆ เจียงรุ้งปู๊นน่ะ โอเคนะครับ เอาละ ก็ต้านก็ไปศึกษานะครับ มันสำเนียงใดก็ว่ากั๋นไปนะครับ ภาษาล้านนานะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ